హలో, మనం ఇప్పుడు గ్రాండ్ కెనరీ ఐలాండ్లో ఉన్నాం. పోర్టోరికో అనే ఒక ప్లేస్. నైట్ లైఫ్ చూడండి. రాత్రి 9 అవుతుంది, 9:30. ఇంకా రెస్టారెంట్స్, షాపింగ్ మాల్స్, పైన కొండపైన అవన్నీ హోటల్స్, రెస్టారెంట్స్, అపార్ట్మెంట్స్, కాటేజెస్. ద కంప్లీట్ హాలిడే డెస్టినేషన్. ఇక్కడ కూడా ఒక మెక్డానల్డ్స్ ఉంది చూడండి. సో ఇక్కడ నైట్ లైఫ్ 11 వరకు ప్రతిరోజు ఉంటుందండి. ఈ వెదర్ 23 degrees సెంటిగ్రేడ్. డిసెంబర్ క్రిస్మస్కి ముందర, ఇంకొక 4 రోజుల ముందర. అయినా చూడండి, వెదర్ చాలా బ్రహ్మాండంగా ఉంది. యూరోప్ దేశాలతో కంపేర్ చేస్తే, కెనడా అలాంటి చలి ప్రదేశాలతో కంపేర్ చేస్తే ఇక్కడ వాతావరణం చాలా అనుకూలంగా ఉంది. డిసెంబర్లో కూడా 23 degrees సెంటిగ్రేడ్. కరెక్ట్గా మన ఇండియా లాంటి వెదర్ సాయంత్రం పూట కొంచెం చక్కగా చల్లగా ఉంటే ఎట్లా ఉంటుందో అలా ఉందన్నమాట. సముద్ర ప్రాంతం ఇదంతా ఒక దీవి ఐలాండ్. బ్రహ్మాండమైన వాతావరణంతో కూడుకుంది. క్రిస్మస్ సందర్భంగా ఇక్కడంతా చాలా బాగా డెకరేషన్స్ చేసి మంచి అలంకారాలతో ఈ వీధుల్ని, స్ట్రీట్స్ని, షాప్స్ అన్నింటినీ చాలా బ్రహ్మాండంగా చేశారు. చాలా బాగుంటుంది వెదర్. ఇక్కడ క్యానరీ ఐలాండ్స్ అంటారు. ఇది స్పానిష్ దేశానికి చెందిన ఐలాండ్స్. కాకపోతే ఇది మొరక్కో దేశం పక్కన ఉండటం వలన చాలా మెడిటరేనియన్ ట్రాపికల్ వెదర్తో పోల్చొచ్చు. 365 రోజులు సంవత్సరం పూట ఇక్కడ ఎండ ఉంటుంది. 20 degrees నుంచి 40 degrees వరకు, 30 degrees వరకు ఉంటుంది. ఎండాకాలం అయితే ఇంకా చాలా విపరీతమైన ఎండ. యూరోపియన్స్ అందరూ ఇక్కడ హాలిడేస్కి ఎండాకాలంలో వస్తారు, జూన్, జూలై, ఆగస్ట్. కానీ మరీ అంత ఎండలు తట్టుకోవడం కూడా కష్టం. ఇక్కడ ట్యాన్ అవ్వడానికి చాలామంది వస్తారు. బీచెస్లో సేద తీరటానికి, సన్ బాతింగ్ చేయడానికి, సర్ఫింగ్ చేయడానికి, చాలా వాటర్ స్పోర్ట్స్ ఆడటానికి చాలామంది యూరోపియన్స్ వస్తుంటారు. కాకపోతే మనకు అక్టోబర్, నవంబర్, డిసెంబర్, జనవరి ఈ వాతావరణం చాలా ఈ నెలలు చాలా మంచిది. మనకి వాతావరణం అనుకూలం. మరీ ఎండ ఉండదు, చలి ఉండదు. మంచి 20 degrees నుంచి 23 degrees వరకు వాతావరణం. సాయంత్రం పూట ప్రశాంతంగా హవాయి చెప్పులు వేసుకుని, షార్ట్స్, టీషర్ట్స్ వేసుకుని తిరుగుతూ ఉండొచ్చు. ఇండియాలో వెదర్లానే ఉంటుంది. మీకు చూస్తే ఇండియాలో డిసెంబర్లో ఎలా ఉంటుందో సాయంత్రం పూట ఇప్పుడు కూడా అట్లానే ఉంది. బ్రహ్మాండమైన ప్లేస్. 4 కెనరీ ఐలాండ్స్, లాన్జరోటే, ఫ్యూర్వెంచురా, గ్రాండ్ కెనరియా, టెనరిఫ్, ఈ 4 క్యానరీ ఐలాండ్స్ అంటారు. స్పానిష్ దీవులు ఇవి. బ్రహ్మాండమైన సందర్శన ప్రదేశం ఇది. తప్పకుండా చూడొచ్చు. బాయ్.